귀여운 거 아니야? 됐다. 지금 각이 제대로 맞는지 모르겠는데 일단. 하하하. 봐봐라. 아 이렇게 한다. 진거자로 남았고 내 차례고. 선전하기다. 오, 존나 위험. 못 넣을 거야. 됐어. 아, 어려. 표정 달라졌다. 아! 야, 둘이 뭐 사귀는 거 아이가? 이거 슈터는 형 넣어줘야 돼. 오기야. 개만. 아, 잠깐만. 나 침착해. 된다. 뭐야? 아, 개만. 이형. 아. 와. 아, 교환이 시장 잘 먹게. 와, 이거 1점씩 먹고 싶나? 1대1. 오케이. 빨리 넣어. 과연. 딱 넣었지. 아, 어리 없네. 너무 가까웠어. 와, 교환. 오케이. 개만. 되게 백샷 되나 여기? 여기 더 어려울 걸. 아, 와. 2-1. 육개장 못해서 배력하는데. 그때 내가 지는 도망가겠다. 안 돼. 나. 수련장 먹겠다. 의지였는데. 야, 근데 동현이가 3점이라서 3점은 몰라. 해볼만해. 아직 그거 해볼만해. 지금 2대1이잖아. 그냥 나도 지고 있는 거 알지? 아, 진짜 승수 난 지고 있는 거야. 지금 말해. 교환이어서 네가 볼을 잘 줘야 내가. 너. 야. 잠깐만. 이게 안 들어가? 야, 이거. 야, 우리 이거 들어가면 좀 위험하다. 와! 야, 잠깐만. 야, 이거. 랜드. 별별 또 우리 안 봤나? 야, 근데 야, 이거는 좀 위험해, 진짜. 나 먼저 끝내고 얘 구경하고 있을게. 일단 승부 이거 놓고. 우와! 뭐야? 개빡센데? 와. 개빡치긴 하는데. 살 끌리는 교환이. 잠깐만. 와, 이거 끝낼 수 있었는데. 와, 4점. 클러치 본능이라고 하나? 클러치? 그런 클러치 본능. 그냥 클러치나 봐. 클러치 되네. 자, 넣고. 아니, 그건 2점? 아니 무슨 나 4점. 동현이 2점. 2점. 와, 씨. 설마. 지랄. 잠깐만. 이거 끝나는데 이러면? 끝낼게. 아니야. 애매해. 여기 아니야, 맞지? 거기 그 애매해. 되게 쉬운데? 나 2점. 나 4점. 잠깐만. 좋아. 사실 이번 경기 위해서 내가 이 실력 쏟았어. 사실 밑밥. 얘나
뒤에 맞을게. 세개 다 넣어야 돼? 그래서 우리 마치 본데? 아 그러니까. 그렇지. 오케이 6회장. 야, 육개장 받고 딴 거 하나 더 걸래? 육회장 그 하나 더? 하나 더? 아. 육회장 뭐 말하자. 근데 음료수 있는데 맞지? 그래. 그리 있는데. 가서 오케이. 아, 아니 볼치 갈까? 아니. 그 육회장은 생각보다. 나나 이거 존나 예쁘게. 야 그럼 나 이거 5점 할게. 아 5점 해봤나? 4점 오케이. 오케이 4점. 성 아이가? 나 이거 1, 2, 3 사각김밥 삼각김밥 어때? 삼각김밥. 개딱지 개딱지 사각김밥 먹는다. 아 잠깐. 아 어렵다. 아 이거 좀 그렇지. 아 잠깐 이렇게 쏘는 거 가능? 점프는 되지 않나? 그 자리에. 근데 그게 더 어려워. 잠깐만. 우와. 아 지랄. 아니 원래 요가 하는 거 아니야? 끝났어? 와! 맞아. 아니. 잘 먹을게. 아니, 아까 아까도 애매할 뻔했어. 오케이, 티가 이게 은근히 어렵다 이거. 야 여기서 점프하면 되잖아. 아니 점프 뛰어서 슈트하면 돼. 페이드웨이 전문가가 아니지? 되는 거 아니야? 와! 먹혔다. 랑경 와! 랑경. 내장 다 터뜨릴 뻔했다. 와 근데 잠깐 여기였지. 아 근데 솔직히 너희들이 여기? 넣었을 때 아 여기면. 그냥 점프해서 이렇게 써야 되네. 와 그거 양념 같이 가는 거 아니야? 아이템 장착. 어, 니가 좀 해야 돼. 좀 내야. 안 돼. 드디어 시력을 가졌다. 개잘 보인다. 씨. 오히려 잘 보여줬어. 내가 안 볼게. 그러니까. 가자. 먹었다. 와 지랄. 에브리. 3점 몇 점? 몇 점이야? 녹화되고 있잖아. 나 2점. 2점. 그래, 1점 나도 1점. 2, 1, 0. 아 잠깐. 나갔나? 아싸 나가리. 원래 2, 1, 0이니까. 스텝 보면 들어갔다. 오! 샷! 오, 야. 사실 지금을 위해서 숨겨왔지 실력을. 일곱 이요. 좋아해. 너 오케이. 낼게. 그 동해 아까 1점 들었을 때 교환이 약간 쫄던데. 했잖아. 좋아해. 많이 됐다. 나 다리가 너무 잘 치는데? 야 개꿀절인데. 집중이 안 돼. 와. 311. 침착해. 그 자는 거였지. 침낭 깔고 자는 거야. 좋아. 교환이. 내 자. 교환이야. 교환이죠. 방향은 맞네. 그게 다 너를 위해서 그런 거 알지? 연습. 아. 와 승수 이거 끝내겠는데? 오케이. 자, 진짜 재밌네. 삼각김밥. 설마. 오케이. 3점? 딱 3점. 들어갔다. 왜 이렇게 안 들어가지? 아 나 이거 잘 들을.
그래 되게. 와. 승수 빨리 끝나고 이제 교환이 좋은 볼 내가 보고 있어. 와! 아, 동해. 알지. 아, 승수. 알지. 마음 알지. 아까 너의 계산 마음 알지. 침착. 들어갔다. 아. 뛰어. 못됐다. 근데 잘 두고 아니야. 아, 승수 개원시였는데. 와, 진짜 에요. 심지어 에요. 개나이스. 교환이 안경 쓰니까 더 있다. 맞네. 안 오늘 되는데? 도희 나. 와. 동해. 아, 나한테. 동해. 오케이. 동해. 마음 알지. 너희 마음. 죽을 때까지 잊지 않겠다. 무섭고. 그게 동해 4점이 됐어. 이렇게 4점. 예쁜데? 2개만 더 넣으면 되잖아. 아니 나는 잘 두밖에 없잖아. 야, 이거 하나 들어가면 진짜 몰라. 나 해봐야. 와! 아, 나갔다. 나갔다. 교환. 아, 나갔다. 그래도 어차피 잘 맞아. 너의 저거에. 좋다. 아, 이게. 애써 내어시 해주는데 만천동 소리 난다. 와, 찌르. 오. 그래 이 자리 나내 김동희 포시는 거 알지 이거? 동해 약간 아 진짜 안 되나 아까부터. 조금만 더 세게 던져야겠네요. 세게 던져. 와. 나도 깜짝이야. 안 들어가면 최대한 가깝게. 들어가면 끝. 개 나이스. 잘 먹게. 오케이. 나 일단 끝. 나 이제 그냥 일단 가. 동현이 2점이야. 동현이. 나 2점. 그냥 1점이 가지. 사실상 3대1이다 그러면. 그러니까 3대 1이지. 3대1이지. 야, 그거 됐으면 상당히 부담스럽네. 집중할게. 됐다. 아니 이 나이가. 아니 아웃이지. 여기. 진짜 일어나지 마세요. 아, 그래 뭐. 그냥 할 수 있다. 그래. 할수 있어. 근데 여기서 약간 멀리 튈 것 같은데. 이거 뜬거 아니야? 와 지랄. 와, 왔다. 나이스. 동해 왔다. 진짜 왔다. 천천히. 팔 아파. 나도 너 혼자 주라고. 이제 진짜 큰일 났다. 이제 하나 남았어. 그냥 ETR 준득이. 하나. 커리. 1점. 동해 1점 더 해줄래? 오케이. 그래. 오케이. 와, 야 봐줬지. 스킵 4대 1인 거다. 그런 거지. 기회 한번 줬다. 와! 잠깐만. 왜 이래? 개 나이스. 오케이. 잠깐. 좋됐다. 아니 동해 진짜 이거보다 더 좋은 게 어려워. 백보드로. 좋은 거 같아. 오, 마지막. 이거는 진짜 마지막.
끝났지? 그건 안 끝났어. 안 끝났어. 안 끝났나? 오름 해도 뭐 됐네. 잠깐만. 3점. 얘 2개 다. 좀 기다렸다. 연습 한번 써볼래 연습. 실전. 오케이. 지금 바로 바로 말고 좀 기다려준다. 왜 이렇게 말고? 그러니까. 잠깐 소화 상태. 잠깐. 바로 줘. 너의 도움으로. 잘 먹겠다. 야, 심지어 동현이 5점 했는데. 와. 나는 이겼어. 야, 그럼 지금 한 번 더. 한 번 더. 내 끝나? 이번에 그럼 뭐 어떡 할래? 나 일단 한 개 빼줘. 라면 하나 빼줘. 이번 경기 할 때. 내가 일단 한 개. 1등 일단 빼줄게. 저 너무 많아 씨. 이번에 만약에 너 2개야 지금. 둘다 하잖아. 그러면 한개 주자. 진짜. 그러니까 얘 일단 얘 빼주고 하나는 그래도 마실 거야? 나는 마실까 하나는 해줘. 그게 왜? 소금빵 하지. 와. 내가 원할 때. 근데 까먹으면 끝이고. 그러면 형이 5점이야? 오케이 5점. 너부터 그냥 네가 정해라. 그러니까 이렇게 내가 지면은 내가 지면 내 눈을 사줘. 넌 빼줘. 여기 만약에 내가 치면은 나는 뭐? 하나 빼주고. 그래? 남는 그럼 너는 그냥 빼는 거야. 나 내가 꼴등하면 꼴등하면 음료수 사줘야지. 음료수 똑같이 오케이. 그냥 네가 정해라. 몇 등 할래? 그래서 네가 몇 번? 네가 1, 2, 3, 2까지 정해라. 내가 뭐 좋지. 동현이 이거 1번. 그다음 승수. 그다음 잠깐만. 동승수도 이게 겪어봐야 돼. 동현이. 아니다. 가르를 동현이. 와! 개잘 쳤는데 잠깐만. 아니 내가 일부러 그런 게 아니잖아. 잠깐만. 일부러 그런 게 아니잖아. 승부자 승부자. 야, 내 그동 실력 안 된 거 알잖아. 와. 그렇게 살지 마. 나랑 살짝 뭔가 있는데. 우와. 여기서 쉬워. 와! 좋다. 정수수 뭔데? 야! 설마. 와! 3점. 끝나긴. 또 교환이랑 다이나키 해야 돼. 진짜 에바이. 오케이. 나이스. 그럼 위치가 좀 괜찮다. 3점. 딱 3점. 교환 오빠. 그렇다. 어림없죠. 나가. 교환. 에바 이가. 에바 이가. 바람. 아니 강강 얘기. 추행. 추행. 추행? 폭행. 오케이. 대반데. 에어. 성수. 내 맘 알지? 에어. 레이프. 와. 여기 진짜 끝나겠는데? 진짜 재미없다. 이 모르도 재미없다. 좋아. 오케이, 보여줘. 음료수 잘 먹을게. 오늘 이거 할 사람? 와! 낮에. 씨. 나 1점. 오케이, 뭐 선수 게임 끝났고 나랑 그거의 대결인데. 씨발 내가 봐요. 옆에서 뭐?
아니 나 아니 한번 아 그래? 어나 아니 안 끝났어. 와. 대박인데? 진짜 재밌는데. 대박인데? 오케이. 지금 0대 0. 아 1대 0. 1대 0. 6대0. 야 아니 5점 말고 3점 얻었어. 3점 3점 내기. 아 오케이. 1대 0이지. 어. 또 흑격. 좋겠다. 교환. 그냥. 나도 근데 교환. 걔 방금 좀 약간 봐줬다. 야 근데 나 이거 뭐 많이 걸렸는데 안 맞아도 되는데. 예. 사는데. 야 2대 0. 아니 1. 아 1. 아 이게 좀 뭔데? 라인이. 라인 씨발 뭐. 그냥 한 손으로 던지는 거. 일단 점프. 야 멀다 이거. 뭐야? 와! 아이 너무 머네. 너무 멀다. 교환. 방금 개깜이. 와! 아니 니네 어디 안 떴지? 싫어. 한 개. 싫어. 이번 이겨야 돼. 안 돼. 가자. 야, 재민상. 아 이거 뭔데? 와. 아 야. 여러 개 하자. 뭐야? 그냥 양심상 거의 더러운 년아. 오케이. 규칙에 있나요? 노. 규칙에 있나요? 없어. 규칙이 없는 거야. 저녁 설마. 내가 1등이니까. 내가 어차피 마지막 한 번 더. 야. 너 마지막처럼 자 심판 잠깐만 제 뒤에서 핑퐁거리 있나? 네네네. 잠깐 혹시 이거 잡아서 리바까지 해도 되나? 또 지나갔네. 아 오케이. 지랄. 나 이제 쓸데는 말 대답 안 하. 야 근데 제대로 할게 제대로. 오케이 집중. 오 마이 갓. 오케이. 맨날 스포 많이 쳤잖아 선수. 그럼 내가 그럼 유피자까지 그냥 하고. 음료수 몇 개? 음료수 몇? 다행이다. 들고. 하면 그러니까 음료수를 동현이 너가 2명, 그다음에 육개장 하나 우리 2명. 야 6개월 사업하고 저거잖아. 교회 우리가 준 거. 그러니까 육개장 하나 우리한테. 동현이 너가 음료수. 음료 2개. 오케이. 첫대출. 혹시 또 해야 되나? 나? PC방 우리 PC방 있는 사람. 얘기는 아니 밖에서 먹고 안 되면 그래서 먹고 게임 한번 하러 가자. 이제 가까이 있네. 어두워가지고